ప్రైజ్ ద లార్డ్. టుడేస్ వర్డ్. ఈరోజు వాక్యము ఫిబ్రవరి నెల 11వ తారీఖు 2025. నెహెమ్యా గ్రంథము 2వ అధ్యాయము 20వ వచనము. అందుకు నేను, ఆకాశమందు నివాసి అయిన దేవుడు తానే మా యత్నమును సఫలము చేయును గనుక ఆయన దాసులమైన మేము కట్టుటకు పూనుకొనుచున్నాము. ఇంకా వ్రాయబడి ఉంది, ప్రత్యుత్తరం ఇచ్చితిని. క్రీస్తునందు ప్రియమైన సహోదర సహోదరులారా, పై వాక్యంలో నెహెమ్యా యొక్క గోడ నిర్మాణ ప్రాజెక్టు గురించి వ్రాయబడింది. అంటే పడిపోయిన యెరూషలేము యొక్క గోడలను మళ్ళీ కట్టడానికి పూనుకుంటున్నారు నెహెమ్యా మరియు ఆయన తోటి పని వాళ్ళందరూ, అంటే ఆయనతో ఉన్న సమాజం అంతా కూడా. నెహెమ్యా యొక్క గోడ నిర్మాణ ప్రాజెక్టు బయట నుండి మాత్రమే కాకుండా లోపల నుండి కూడా బెదిరించబడింది. పడిపోయిన దాన్ని తిరిగి కట్టడానికి పూనుకున్నప్పుడు బయట వాళ్ళు బెదిరిస్తున్నారు, లోపల వాళ్ళు కూడా బెదిరిస్తున్నారు. ప్రాజెక్టు నిర్మాణం జరుగుతున్నప్పుడు చాలా వ్యతిరేకత మరియు అడ్డంకులు ఎదుర్కొన్నాడు. ప్రజలు అతన్ని ఎగతాళి చేశారు. కానీ తన దేవుడు తన పనిలో వర్ధిల్ల చేస్తాడని నెహెమ్యా నమ్మకంగా చెప్పాడు. దేవుడు నన్ను వర్ధిల్ల చేస్తారు అనే నమ్మకం నెహెమ్యాకు ఉండింది. అతను చెప్పినట్లుగా దానిని విజయవంతంగా పూర్తి చేయడానికి దేవుడు అతనికి సహాయం చేశారు. అవును, ఆయన చెప్పినట్టుగానే దేవుడు ఆయన విశ్వాసం ప్రకారము గొప్ప కార్యమునకు పూనుకున్నప్పుడు తన సహాయాన్ని అనుగ్రహించి ఆ ప్రాజెక్ట్ కంప్లీట్ అయ్యేటట్లు చూశారు. మీరు కూడా మీ మార్గంలో చాలా అడ్డంకులు ఎదుర్కొన్నప్పటికీ దేవుడు మీ పనిలో అభివృద్ధి చెందడానికి మరియు విజయం సాధించడానికి సహాయం చేస్తారు. కాబట్టి భయపడవద్దు. ఒక మంచి పని చేస్తున్నప్పుడు మీ యొక్క యత్నమును దేవుడు సఫలము చేయును కాక. ఇతరులకు ఆశీర్వాదంగా ఉండేలా గొప్పగా ఆశీర్వదించబడండి. దేవుడు మిమ్మను దీవించును గాక. ప్రైజ్ ద లార్డ్. టుడేస్ వర్డ్ 11th February 2025. Nehemiah chapter 2 verse 20. Then answered I them and said unto them, the God of heaven, he will prosper us. Therefore we, his servants, will arise and build. Dear beloved brothers and sisters in Christ, the above verses were written in the context of Nehemiah rebuilding the walls of the Jerusalem. Yes, Nehemiah's wall building project was threatened not just from the outside but also from the inside. He faced a lot of problems. He faced a lot of opposition and obstacles while constructing project was going on. So when he was constructing, when the project was going on, the construction project was going on, he had to face a lot of problems, opposition, obstacles, criticism. People mocked him, but confidently he said that his God would prosper him in his work. Yes, he had that faith. As he said, God helped him to finish it successfully. Yes, when we face problems, but when we want to do something good, God will make all our efforts to come to a good thing. Even if you face lots of hurdles in your way, God makes you to prosper in your work and succeed. Finally, what all you do may be succeeded in the name of Jesus as you have trusted in him. Be greatly blessed to be a blessing to others. God bless you.